హలో ఫ్రెండ్స్, ఈరోజు మనం టర్మరిక్ మిల్క్ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా స్టవ్ ఆన్ చేసుకొని గిన్నె పెట్టుకోవాలి. 1 కప్పు పాలు పోసుకోవాలి. ఇవి 200 ml పాలు ఉంటాయి. ఈ పాలు మరిగేలోపు మనం చిన్న అల్లం ముక్క, ఒక యాలుక్కాయని దంచుకోవాలి. చూడండి, పాలు మరగడం స్టార్ట్ అయిన తర్వాత కొద్దిగా పసుపు వేసుకొని ఒకసారి ఈ విధంగా మిక్స్ చేసుకోవాలి. పసుపు వేసుకొని కలుపుకొని దంచి పెట్టుకున్న యాలకుల పొడి, అల్లం తురుము వేసుకొని ఒకసారి బాగా కలుపుకొని స్టవ్ని సిమ్లో పెట్టుకొని బాయిల్ చేసుకోవాలి. చూడండి, పాలు పొంగొస్తున్నాయి కదా, ఈ విధంగా రావటం స్టార్ట్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని కప్స్లో పోసుకొని సర్వ్ చేసుకోవటమే. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకొని సర్వ్ చేసుకుందాం. ఈ విధంగా కప్స్ తీసుకొని కప్స్లోకి ఈ విధంగా ఫిల్టర్ చేసుకొని పోసుకుందాం. అల్లం ఉంటుంది కాబట్టి ఫిల్టర్ చేసుకోవచ్చు, పిల్లలు కూడా ఈజీగా తాగుతారు. ఇప్పుడు ఇందులో మనం కొద్దిగా తేనె వేసుకొని కలుపుకొని సర్వ్ చేసుకుంటే టేస్ట్ బాగుంటుంది. మీకు ఇష్టమైతే బెల్లమైనా వేసుకోవచ్చు. ఇది దగ్గు కానీ జలుబు కానీ ఉన్నప్పుడు ఎవరైనా పిల్లలైనా పెద్దవాళ్ళైనా తాగొచ్చు. చాలా త్వరగా రిలీఫ్ ఉంటుంది. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసిన వాళ్ళకి, వ్యూవర్స్ అందరికీ చాలా థ్యాంక్స్.